హాయ్ గుడ్ మార్నింగ్ ఫ్రెండ్స్. మా అత్తమ్మల ఇంటికాడ కొడకన్ల గజ్వెల్ ఇక్కడ న్యూ ట్రైన్ అక్కడ వెళ్తుంది చూడండి, కొత్తగా వేసిన ట్రైన్. వావ్, చూస్తురుగా ఫ్రెండ్స్, కొత్తగా వేసిన గజ్వెల్ నుండి సిద్దిపేట ట్రైన్ వెళ్తుంది చూడండి. వావ్, అదిగో అక్కడ కనిపిస్తుంది కదా ఫ్రెండ్స్, చిన్న పాము లెక్క పోతుంది కదా. ఫస్ట్ టైం నేనైతే అంటే ఓపెన్ చేసి నుంచి ఇల్లు మీద నుంచి ఇక్కడ నుంచి కనబడుతున్నాడు దగ్గర. వా, అక్కడ కంపెనీ గంగా కావేరి కంపెనీలు, కొడకన్ల కంపెనీలు, దాని ముందు నుంచి వెళ్తుంది. పాలపిట్ట, పాలపిట్టరా? అగో పాలపిట్ట ఇక్కడే తిరుగుతుంది. అని పట్టుకోరు ఫ్రెండ్స్. పాలపిట్ట చూడండి. హే పిట్ట, పాలపిట్ట ఇటు చూడే. ఏ పాలపిట్ట ఇటు చూడు. ఓ పిట్ట, ఓ పిట్ట ఇటు చూడే. ఆగు ఆగునా.